자 여러분, 지금 이게 밑에 지금 같습니다. 태백 금강 선수 같은데 고등학생도 같이 있는데 이 판 한번 여러분 같이 한번 보시죠. 자, 정사빠와 홍사빠 아마 빨리 끝날 것 같습니다. 제 느낌에는. 자, 준비. 자, 배지기 밀어치기. 자, 장기전 잡치기에 다시 배지기, 왼 배지기. 와우. 역시 이 선수 빤스 보니까 증평군청. 아, 역시 프로팀한테는 역부족입니다, 여러분들. 자, 증평군청 선수가 금방 잡치기에 또 배지기까지. 자, 여러분 드디어 왔습니다. 이번에 씨름의 희열 손희찬 장사. 여러분 몸매 보십시오. 와, 이 가슴 이게 뭡니까 지금? 이게 뭐 보디빌딩 선수도 아니고. 여러분, 제가 지금 선수들이 연습을 하고 있으니까 조금 목소리는 조용히 하겠습니다. 제가 또 방해되면 안 되니까. 이번에는 자, 손희찬 장사 씨름의 희열 8강까지 올라갔죠. 아쉽게 8강에서 졌지만은 꼭 이 선수가 장사의 꿈을 이루게끔 여러분들 많은 응원 부탁드리겠습니다. 자, 그리고 자 돌면은 자, 우리 호피무늬 선수가 여기 여러분 빤스 보시죠. 야, 태안군청 선수입니다. 자, 여러분 붙었습니다. 태안군청과 증평군청 이 선수들이 또 멋진 씨름 한판 하겠습니다. 자, 자세 잡고. 자, 제가 준비하겠습니다. 자, 자세 잡고. 준비. 땅. 자, 여러분 이 선수들이 가만히 있는 게 아닙니다. 먼저 공격을 할까 방어를 할까 지금 머리 쓰고 있는 겁니다. 지금. 자, 아무렇지게 와무로. 자, 빠지고 와우. 자, 파고듭니다. 파고들어요. 자, 와우. 자, 장애. 자, 수도 그대로. 자, 그대로 안으로. 자, 여러분 이 선수도 치열합니다 지금. 자, 안으로 더 안으로. 와, 기술이 여러분 보셨죠? 순식간. 자, 준비 시작. 자, 뒤집기 하려고 여러분들. 자, 태양공청 뒤집기. 자, 뒤집기. 자, 파고든다. 지금 양쪽 감독도 난리 났습니다 지금. 여러분들, 자, 긴장감 도는. 자, 뒤집기. 와우. 태양군청. 자, 여러분 우리 저기 위에는 이제 우리 감독님들 지금 두 분이서 지금 서로 싸우고 있습니다. 자, 태양군청 감독님과 증평군청 감독님, 네가 잘했다 내가 못했다 서로 지금 싸우고 있습니다. 자, 이럴 때 우리 감독님들이 삿바라차고 씨름 한번 해보라 돼요. 자, 둘이 한번 자, 그만 기아 없는 분이 우리 태양군청 감독님이고, 옆에 더 지긋하게 안경 끼시고 계신 분이 증평군청 씨름단 감독님을 맡고 있는 두 분입니다. 아, 여러분 우리 씨름 선수 보십시오. 이렇게 지금 열심히 하고 있습니다. 자, 이렇게 쫙 보면은 씨름장이 너무 좋네요. 여러분 저 때 비하면은 지금은 완전히 천국입니다. 천국. 지금 시스템 에어컨이 하나, 둘, 서이, 너희, 다섯, 여섯, 한 8개가 지금 여러분들 에어컨이 8개가 지금 돌아가고 있습니다. 땀은 나고 있는데 시원합니다. 운동할 맛 나네요. 저희 때는 이런 게 전혀 없었는데 지금 많이 좋아졌습니다. Yeah. 천하장사 백승일 He's a bad. I'll be back. 흥건히 젖어 있는 모래판 그 위에 레전드가 돌아왔다. 모두 길을 비켜라. 으라차차 백승일 누가 그를 막을까. 어림없지. He's back.